އަހަރެންގެ އުމުރުން 16 އަހަރު ވެސް ނުފުރެނީސް މި ވާހަކައިގެ ފެށުން އަތުވެއްޖެ. ޓެސްޓު ދުވަސްވަރު އަހަރެންގެ އެކުވެރި ކުލާސް ކުދިންނާއެކު ޓެސްޓަށް ފިލާވަޅު ދަސްކުރަން ހޭލާ ތިބި ދުވަސްވަރު. ފުރަތަމަ ރޭ އަހަރެންގެ ގޭގާ ކުލާސް ކުދިންނާއެކު ފިލާވަޅު ދަސްކުރަން ހޭލާ ތިބިން. އެރޭ ވެގެން ދިޔައީ އަހަރެންގެ ހިތްހަމަޖެހޭވަރަށް ފިލާވަޅު ދަސްކުރެވުނު ރެއެއްކަމުގާ ވިޔަސް، އަހަރެންގެ އެކުވެރިންނަށް ފޫހި ރެއެއްގެ ގޮތުގަ. އެއްވެސް މަޖާ ކުރުމަކާ ފޫހިފިލުވާލުމެއްނެތި ފޮތްކިޔުމާ ފިލާވަޅު ދަސްކުރުމުގެ ރެއެއްގެ ގޮތުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ނަމަވެސް ދެވަނަ ރޭ އަހަރެމެން އިޚްތިޔާރު ކުރީ އެހެން އެކުވެރިއެއްގެ ގޭގާ ހޭލާ ތިބުމަށް. އަނެއް ދުވަހުގެ ޓެސްޓަށް ފޮތް ކިޔަމުން ދަނިކޮށް، އެ އެކުވެރިޔާ އަހަރެމެން ބޯނޭ ކޮންމެވެސް އެއްޗެއް ގެނެސްދިން. އެއީ ފުޅީގާ ބަންދުކޮށްފާ ހުރި ބުޔުމެއް. ފަހަރަކު ކުއްޖަކަށްފަހު ކުއްޖަކަށް ދެމުން އައިސް އަހަރެންނާ ހަމަޔަށްވެސް އަތުވެއްޖެ. މިއީ ކޮން އެއްޗެއްތޯ އެ އެކުވެރިޔާ ކުރެން އަހަރެން ސުވާލުކޮށްލިން. އޭނާގެ ޖަވާބު ވަރަށް ސާދާ، އަދި ޝައުޤުވެރި ކުރުވާ ފަދަ ބަސްތަކެއް އޭނާ އަމުނާލި. މީ ވަރަށް ރަނގަޅު ބުޔުމެއް. ގައިގަ ވަރުޖައްސާލާ، ވަރުބަލިކަން ފިލުވާލާނެ. އަދި ފިލާވަޅު ދަސްކުރުމުގެ ބާރުވެސް ވަރަށް ވަރުގަދަ ކޮށްދޭނެ. އަހަރެން ވީ އޭނާގެ އެ ރީތި ބަސްތައް ތެދުކުރި މީހެއްކަމުގަ. އެހެން ނުވާންވީ ކީއްވެތޯ؟ އެއީ ހަމަ އަހަރެންނާ އެއްކުލާހެއްގާ ކިޔަވަމުންދާ އެކުވެރި ދަރިވަރެއް. ނުވިތާކަށް އަހަރެންނަކީ މިފަދަ އެއްޗެތީގެ ގޮތްބާވަތް ކުލަޔަކުން ވެސް، ވަހަކުން ވެސް މާ ރަނގަޅަށް ދަންނަ މީހެއްނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ފުޅީގާ ތުންޖެހުމަށްފަހު އޭގާވާ އެއްޗެއް އަހަރެންގެ އަރުގެ ތެރެޔަށް އެތެރެކޮށްލިން. ކޯވަރަކަށްފަހު ކޯވަރެއް. އަހަރެންގެ އެކުވެރިން ވެސް ނުލާހިކު މަޖަލުގާ ބޮމުންދިޔަ. މާ ގިނަ ވަގުތުތަކެއް ނުވެ، އަހަރެންނަށް އާދަޔާ ޚިލާފު އިޙްސާސްތަކެއް ކުރެވެން ފެށި. އަހަރެން ވާހަކަ ދައްކަމުން ދިޔައިން އަނގަ ހަލުއިވެ އަވަސްވެއްޖެ. އެކަމަކު އަހަރެންނަށް ކިޔެނީ ކީކޭ ކަމެއް ވެސް ނޭނގެ. އަހަރެން ނޫނަސް އެންމެހާ އެކުވެރިންގެ ޙާލަކީވެސް ހަމަ އެއީ. އަހަރެމެންގެ އަޑުތައް އުފުލި ރާގުތައް ބަދަލުވެގެން ހިނގައްޖެ. އެކަކުގެ އަތުގާވާ އެއްޗެއް އަނެކާއާ ދިމާއަށް އުކަމުން ދިޔައިން. އެއަށްފަހު ފިލާވަޅު ދަސްކުރުމުގާ މާ ގިނަ ވަގުތުތަކެއް ހޭދަ ނުކުރެވި އަހަރެމެންނަށް ނިދިއްޖެ. އެރޭގެ ޙާލަތު މި ސަކަރާތްގަނޑެއްގެ ތެރޭގާ ހޭދަވެގެން ހިނގައްޖެ. ފިލާވަޅު ދަސްކުރުމުގެ ގޮތުން ކުރެވުނު ހަމަ އެއްކަމެއްވެސް ނެތް. އަނެއްދުވަހު އިމްތިޙާނަށް ހިނގައްޖައިން. ސުވާލު ކަރުދާސްތައް ބަހާލެވިއްޖެ. ސުވާލުތައް ފެނުމާއެކު އަހަރެންނަށް ހީވީ އެއީ އަހަރެންގެ މުޤައްރަރުން ބޭރު ސުވާލުތަކެއްހެން. އެއްވެސް ސުވާލެއްގެ ޖަވާބު ރަނގަޅަށް ދޭކަށް ނޭނގުނު. ސުވާލުތައް އެހެރި ގޮތަށް ޖަވާބުގެ ބަދަލުގާ ލިޔުމަށްފަހު ހޯލުން ނިކުމެއްޖައިން. މިކަމާ އަހަރެން ވަރަށް ދެރަވި. އަހަރެންނަކީ މީގެ ކުރިން ރަނގަޅަށް ކިޔަވާ މޮޅު ކުއްޖެއް ގޮތުގާ މުދައްރިސުން ވެސް ބަލާގެންފާވާ ދަރިވަރަކީމު. އަހަރެންގެ މުޅި ޙަޔާތުގާ ވެސް ޓެސްޓުގެ ޖަވާބު ނޭނގުނު މީ ފުރަތަމަ ފަހަރު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ޖެހިގެން އައި ދުވަހު އެހެން ކުއްޖެއްގެ ގެޔަށް ފިލާވަޅު ދަސްކުރަން ދިޔުމަށް އެދުނު. އަހަރެން ވަރަށް ޖެހިލުންވުމަށްފަހު، އެކަމަކުވެސް އެކަމަށް އެއްބަސްވިން. އެ އެކުވެރިޔާގެ ބައްޕައަކީ ރަނގަޅު މީހަކަށްވާތީ. އެގޭގެ ތެރޭގާ އެފަދަ ހުތުރު ޢަމަލުތަކަށް އެއްވެސް ޖާގައެއް ނޯންނާނެ ކަމަށް އުއްމީދު ކުރެވުނުލެއް ބޮޑުކަމުން. އެ އެކުވެރިޔާގެ ބައްޕަ ރަށުން ބޭރުގާ ވީކަމެއް އަހަރެން ނުދެނެ ހުރިން. ނަމަވެސް މިރޭވެސް ކަންދިމާވި ގޮތަކީ، ފިލާވަޅު ދަސްކުރަން އައި އެހެން އެކުވެރިޔަކު އޭނާގެ ދަބަހުގެ ތެރޭގާ ބަނގުރާ ފުޅިޔަކާ އެ ބޯނޭ ތަށި އެތެރެކުރި. އަދި ތަށިތައް އެކި ކުދިންގެ އަތަށް ފޯރުކޮށްދެމުން ދިޔަ. އަހަރެންނާ ޖެހުމުން އަހަރެން އެކަމަށް އިންކާރު ކުރިން. އަދި ނުބުޔުމަށް ވަރަށް ޢަޒުމް ކުރިން. އެންމެ ފަހުން އަހަރެންގެ ގޮތް ދޫނުކުރުމުން އެކުވެރިޔާ އަހަރެންނަށް ދިނީ ކޯލާ ދަޅެއް. އަހަރެން އެދަޅުން ކޯލާ ބުއިން. އެކަމަކު ތަފާތު ކަމެއް އިޙްސާސް ކުރެވުނު. އެންމެ ފަހުން ކުރީ ރެޔެކޭ އެއްފަދައިން އަހަރެންގެ ޙާލު ބަދަލުވެއްޖެ. ކޯލާ ދަޅަށް އަޅާފާ ހުރީވެސް މަސްތުވާ އެއްޗެއްކަން އަހަރެންނަށް އެނގުނު. އެ ހާޖާނުގަނޑެއްގާ ދެގަޑިއެއްހާއިރު އުޅުމަށްފަހު، އެ އެކުވެރިޔާގެ ގޭގާ ހުރިހާ އެންމެން ވެސް އެމީހަކު ޖެހުނު ތަނެއްގާ ނިދާފި. ހޭލެވުނީ ފަތިހު 4 ޖަހާކަންހާއިރު. ގޭން އަހަރެންގެ ފޯނަށް ވަރަށް ގުޅާފަ އޮތް. އަވަސް އަވަހަށް އަހަރެންގެ ބައްޕައަށް ގުޅިން. އަދި ފިލާވަޅު ދަސްކުރުމުގާ މާ ބުރަކޮށް އުޅެން ޖެހުނީމާ، ފޯނަށްވެސް ބަލާ ނުލެވުނީ ކަމަށް އަހަރެން ބުނިން. ބައްޕަ ވަރަށް ހިތްވަރު ދެމުން އަހަރެންނަށް ހެޔޮ ދުޢާ ކޮށްދިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ފަތިސް ވަގުތުގެ ފަހުން ކޮންމެވެސް ވަރަކަށް އަހަރެން ފޮތް ކީން. މިފަދަ ގޮތެއްގާ ޓެސްޓު ދުވަސްވަރު ނިމެންދެން ހޭދަކުރެވުނު އިރު، އަހަރެންނަކީ އެފަދަ ބުއިންތަކުގެ އެކުވެރިޔަކަށް ވެއްޖެ. ދިރިއުޅުމުގެ އެއްބައިކަމުގާ އެކަން ވެސް ވެގެން ހިނގައްޖެ. ޓެސްޓުގެ ފަހުން ހުރިހާ އެކުވެރިން ދަތުރަކު ފުރުމަށް މަޝްވަރާ ކުރިން. އަދި އަހަރެންގެ ބައްޕަގެ ރުހުން ކޮންމެވެސް ގޮތަކުން ހޯދާގެން، ފާޙިޝް ޢަމަލްތަކާ ފަސާދާގާ ނަން ހިނގާ އޭޝިޔާގެ ޤައުމަކަށް ދަތުރުކޮށްފިން. އެތަނުން ކޮޓަރި ހިފާގެން ތިބެ އަހަރެމެންގެ ޗުއްޓީ ހޭދަކުރަން ފެށިން. ޖެހިގެން އައި ދުވަހު އަހަރެމެންގެ ތެރެއިން އެއްކުއްޖަކު ބޭރުން އަންނަމުން ސުއްޓާތަކެއް ހިފާގެން އައި. އެއީ ތަފާތު އެއްޗެއް. އަހަރެމެންނަކީ ސިނގިރޭޓު ބޯ ބަޔަކަށް ނުވިޔަސް، ޢުމުރުން އެންމެ ފަހަރަކު ލިބުނު ފުރުޞަތުގެ ބޭނުން ހިފުމަށްޓަކާ އެ ސުއްޓާތައް އަހަރެމެން ބޮމުން ދިޔައިން. އެއީ އެނބުރި ގައުމަށް ދިޔުމަށްފަހު ހުއްޓާލުމުގެ އުއްމީދުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. މި ސުއްޓާތައް ވެގެން ދިޔައީ އަހަރެންގެ ނުކަސިޔާރުވަމުން ދިޔަ އާދަތަކަށް ލިބުނު އެންމެ ބޮޑު ބާރުކަމުގަ. މަގުން އެއްކިބާވަމުން ދިޔުމަށް ލިބުނު އިތުރު ހަލުއިކަމަކަށް، ޙަޔާތުގެ ޖަހަންނަމަޔަށް ދަރުއަޅާލުންކަމުގަ. ޖެހިގެން އައި ދުވަހު އެ ސުއްޓާ ހޯދުމަށް އަހަރެންގެ ނަފްސު އެދެން ފެށި. އެންމެ ފަހުން އެ އެކުވެރިޔާ ފައިސާ ދީގެން ކޮންމެ ދުވަހަކުވެސް އަހަރެން އެ ސުއްޓާ ބޮމުން ދިޔައިން. އަދި އެއާ ނުލާ ދިރިނޫޅެވޭވަރުގެ އެއްޗަކަށް އެ ސުއްޓާ ވެއްޖެ. ކަނޑައެޅިފާވާ މުއްދަތަށް ފާފައިން މަސްހުނިވެފާވާ އަނދިރިކަމުގެ ތެރޭގާ ޗުއްޓީގެ ދުވަސްތައް ހޭދަކުރުމަށްފަހު އެނބުރި ޤައުމަށް އަތުވެއްޖައިން. ނަމަވެސް އެނބުރި އައުމަށްފަހުވެސް އަހަރެންނަށް އެ ސުއްޓާއާ ވަކިން އުޅުން ދަތިވެއްޖެ. ބޮލުގަ ރިހުން ގަދަވެ އުނދަގޫތައް ބޮޑުވުމުން އަހަރެންގެ އެކުވެރިޔާއާ ބައްދަލުކޮށް، ސުއްޓާ ހޯދާދިނުމަށް އެދުނިން. އެ އެކުވެރިޔާ އަހަރެންނަށް ދިން ޖަވާބަކީ، ފައިތިލަ ދަށުން ބިންގަނޑު ދެމިގެން ދިޔަ ފަދަ، ބޯމައްޗަށް އުޑު ވެއްޓުން ފަދަ އިޙްސާސެއް ކުރެވުނު ކަމަކަށްވި. އަޑަށް ބާރުލާފާ އެ އެކުވެރިޔާ ބުނެލި، ކަލޭ ބޭނުންވަނީ އަހަރެން ލައްވާ މަސްތުވާތަކެތި ގަންނަންތަ؟ ބަލަ، އެއީ ޙަޝީޝް އަޅާފާވާ ސުއްޓާތަކެކޭ. ކަލޭ ތީ މޮޔައެއްތަ؟ އަހަރެންނަށް ލިބުނު ހައިރާންކަމާއެކު އެ އެކުވެރިޔާ ބުނަމުން ދިޔައިން. އޭ އަނިޔާވެރި އެކުވެރިޔާ، އަހަރެން ހަލާކުކޮށްލީ ތިބާ. އަހަރެން މަގުފުރައްދާލީ ތިބާ. އަހަރެންގެ މުސްތަޤްބަލް ތިޔަ ގެއްލުވާލީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އަހަރެންގެ ބައްޕަޔަށް މިކަން އެނގުމުގެ ކުރިން ހޮސްޕިޓަލަށް ދިޔައިން. އަދި މިފަދަ މީހުންނަށް ފަރުވާދޭ ޑޮކްޓަރެއްގެ އެހީތެރިކަން ހޯދިން. އަހަރެންނަށް ވަރަށް ފަސޭހައިން ފަރުވާ ހޯދޭނޭ މަގު ތަނަވަސްކޮށްދިން. ޗުއްޓީގެ ދުވަސްވަރު ގަވާއިދުން ފަރުވާ ހޯދަމުން ގޮސް، އަހަރެންނަށް ވަރަށް ބޮޑު ހަމަޖެހުމެއް ލިބިގެން ދިޔަ. އެއަށްފަހު އަހަރެންގެ ކިޔެވުމަށްޓަކާ ދިރިއުޅެމުން ދިޔަ އަވަށް ދޫކޮށް، އަސްލު އުފަން އަވަށަށް ދިޔުމަށް ބައްޕަގެ ކިބައިން އެދުނި. އެއީ އެ ނުބައި އެކުވެރީންނާ ވަކިވުމަށްޓަކާ، އެ ކުށާ ކުށުގެ އަހުލުވެރިންނާ ވަކިވުމަށްޓަކާ. އަހަރެންނަށް ކުރެވުނު ކުށުން ދުރުހެލިވެ، ﷲގެ ޙަޟްރަތަށް ތައުބާވުމަށްޓަކާ، ޙަޔާތުގެ ބާކީ ބައި ތެދުމަގުގާ ހޭދަކުރުމަށްޓަކާ، ވަގުތު ފާއިތުވުމުގެ ކުރިން އަސްލު މަންޒިލަށް ވާޞިލުވުމަށްޓަކާ. ލޮބުވެތި ޒުވާނުންނޭ، ތިބާގެ ފުށުން ކުށެއް ހިނގާފާނެ. އެކަމަކު އަވަހަށް ރުޖޫޢަވެ ތައުބާވުމަށް މަސައްކަތް ކުރައްވާ. އެއީ އެ ފާފައެއްގެ ފުރިހަމަ ޝިކާރައަކަށް ތިބާވުމުގެ ކުރިން. ލޮބުވެތި ބެލެނިވެރިންނޭ، ތިޔަބޭފުޅުންގެ ދެލޮލުގެ ފިނިކަން ކަމުގާވާ، ހިތުގެ އުފާ ކަމުގާވާ ދަރީންގެ ތަރުބިޔަތާމެދު ފާރަވެރިވެލައްވާ. އެކުއުޅޭ އެކުވެރިންނަކީ ކޮންފަދަ ބައެއްތޯ ބައްލަވާ. އެކުދީންގެ ދެދުނިޔޭގެ ކާމިޔާބީއަށްޓަކާ. އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ ގޮވާ ރޯން ޖެހުމުގެ ކުރިން. ލޮބުވެތި ދަރިވަރުންނޭ، މީ ތިކުދިންގެ ޙަޔާތް ތިކުދިން ބިނާ ކުރުމުގެ ވަގުތު. ކިތަންމެ ހެޔޮ އެކުވެރިޔަކީ ވެސް ތިބާގެ ދެދުނިޔޭގެ ހަލާކުކަމުގަ ވެދާނެ. ހެޔޮކަމާ ދީންވެރިކަމުގެ އަހުލުވެރިން އެކުވެރިން ކަމުގަ ޚިޔާރު ކުރޭ. އޭރުން ދެދުނިޔޭގެ ކާމިޔާބީ އެވަނީ ތިމާގެ އަތުގަ ހިފާފަ. މާތް ﷲ މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ލިބިގަންނަ ބައެއްކަމުގަ އަހަރެމެން ވަމާ ހިނގާ. މާތް ﷲ ވަޙީ ކުރެއްވި، لقد كان في قصصهم عبرة لأولي الألباب. ހަމަކަށަވަރުން ބުއްދީގެ އަހުލުވެރިންނަށް އެއުރެންގެ ވާހަކަތަކުގަ ޢިބްރަތެއްވޭ.